যাই হোক, আঁই উগ্গা কোরআন শরীফর আয়াত ফইজ্জি, অনরা খেয়াল গরো, বর্তমান যুগত যত ইসলামী দল অনরার হাছে আইয়ের, সাজি ফারি ফরি লই মরি লই খরচর এক গাঁঠি লই যত ইসলামী দল আইয়ের, বুঝিবা দে বেগ্গিন ভন্ডামি। বেগ্গুন ইমানরে নিত দে। ইমান দিয়ইন্যা আছে দে শুধু আহলে সুন্নত ওয়াল জামাত। আর কুনু ইমান ন আইন্যে। যত বানাওটি দেখিবেন, যত তকল্লুফি দেখিবেন, এর ভিতর বেরাম আছে। ইন আঁই প্রত্যেক বিষয়ে আগে আগে কই ফেলাই, ফরদি বাস্তব দেরি, ফইলা আঁরা মাইনষে বিশ্বাস গরি ন ফারে, ঠিক নে? তকল্লুফি বানাওটি শরীয়তত নাই। আঁরা চন, আঁইও চাইলে কি ফরি উগ্গা হাবিল চাই, একবারে জুব্বা টুব্বা সৌদি আরবর হট্টা লইয়েরে বুজুর্গ সাজি আইন ফাইত্তাম না? আঁই তো ন ফারির দে গত আছে দে ইবা ফেলাই দিত। মালেক শাহ্ ডইল্যা উদ্দা অই যাইতাম চাই দে। যত বানাওটি আছে, তকল্লুফি, বেগ্গিন অনর ভেজাল ছাড়া আর কিচ্ছু নাই। এতাল্লে অত্তর ডইল্যা হসর ফিন্দি আইলে ইনরে ফাত্তা ন দিবেন। যা শব্দর অর্থ আইয়ুন। তোর আইয়ুন। এবং তোর কাছে প্রকাশ্য কিতাব আগি। এডে কোরআন শরীফর নামও নাই, আর নুরুন নবীর নামও নাই। হডে, কোরআন শরীফর আয়াতর ভিতরে, قد جاءكم من الله نور। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুলুন নূর। নূর মানে নূরে মুহাম্মদ। কিতাব মানে কোরআনুল করিম। কিতাব মানে কোরআনুল করিম। তোর কাছে উগ্গা নূর আইস্যে মানে রসুল আইস্যে, আর তোর কাছে কিতাব আইস্যে মানে কোরআন শরীফ আইস্যে। আচ্ছা, তইলে আগে দে কোরআন আইস্যে দে না নবী আইস্যে দে? নবী আইস্যে দে। ওবা, আগে দে কি আইস্যে দে? নবী যেত্তে দুনিয়াত তশরিফ আইন্যি, 40 বছর বাদে আল্লাহ কোরআন শরীফ ফাঠার। রসুল দুনিয়াত আইনর 40 বছর বাদে কোরআন শরীফ ফাঠার। 13 বছর ফাঠাইয়ে দে মক্কা শরীফ, 10 বছর ফাঠাইয়ে দে মদিনা শরীফ। কথা খেয়াল গইজ্জো? মোট 23 বছর। 23 বছরে 30 পারা কোরআন, 6666 আয়াত আল্লাহ ফাঠাইয়ে। বড় গরি হও সুবহানাল্লাহ। তইলে এই নূর মানে জন্ম নিয়ন ন। এতাল্লা আঁরা জন্ম দিবসও ন হই, মৃত্যু দিবসও ন হই। হদ্দে নূর আইস্যে। ইয়ানর অর্থ জন্ম ন। যেন আঁই হইলাম দে কি, জাআনি জাইদুন রাকিবান। ওয়া, ফ্যান যেত্তে নাই। উগ্গা বিছানা ন, অনরা ফোয়ারা তাই বিছো। ফিছেদি। ঘরত এক্কান বিছানা ন। ফ্যান ন অইলে এক্কান বিছো। আনি এক্কানা ফিছেদি বিছো। গরম লাগে তো। ফ্যান ন থাকিলে এক্কান বিছানা ন, তাড়াতাড়ি। কাদুর সে বড় সালাত রে, বড় গরি মহব্বত লই নবীর দরবারে। আইয়ুন। আল্লাহ ফরমাদ্দে, যেন আঁই হইদ্দে কি, জাআনি জাইদুন রাকিবান। জায়েদ আঁর হাছে আইস্যে, ঘোড়ার উঅর সোয়ার অইয়েরে। আচ্ছা, আঁই যদি হই জায়েদ ঘোড়ার উঅর জন্ম নিয়ে, ইয়ান কি শুদ্ধ অইবো না? জায়েদ আঁর হাছে আইস্যে ঘোড়ার উঅর সোয়ার অইয়েরে। রাকিবান। তইলে নিশ্চয় জায়েদ ইয়ার আরো 10 বছর আগে, 12 বছর আগে জন্ম নিয়ে। কে? এডে আইয়ুন, এডে আইয়ুন, এডে আইয়ুন। এবার আবুল হাশেম সাব নয় না? আইয়ুন। আঁর হাছে জায়েদ আইস্যে সোয়ার অইয়েরে, তইলে ঘোড়ার উঅর সোয়ার অইবার আগে জন্ম নিয়ে জায়েদে, খেয়াল গইজ্জো। তারফরে ডঁর অইয়ে, তারফরে ঘোড়া চালানি শিক্কি, তই ঘোড়ার ফিডের উঅরে আঁর হাছে আইস্যি। এতাল্লাই জন্ম রসুলর আঁরা ন দেখির, আঁরা দেখির দে রসুল পাকর তশরিফ আওরি। জন্ম হয় দে যেবা ফেডর ভুতুর, বাফর নাফাক ফানিত্তুন, মার ফেডর ভুতুর জন্ম নেয়, আস্তে আস্তে ডঁর অয়, ইবা আইলে নাভি হাডি দঅন ফরে। তই এর মাত্তুন জুদা অয়। এরইল্লা হনো বেফার আল্লার রসুলর লই নাই। বড় গরি হঅ সুবহানাল্লাহ। নাভি হাডনর হনো ব্যবস্থা নবীর লই আছে না? ইয়ান এক্কা বুঝন। বউত বছর বাদে বুঝতে লাইগ্গুম। 50-60 বছর অইয়্যে। চাষ গরি, বাস গরি, ফাঁচারি ধান, সোয়ারি ধান, দশারি ধান, বিশারি ধান, তিরিশারি ধান ফইয্যন্ত হালাগাজির তালুকত্তুন দিয়েরে মুলই যিন বানাইয়্যো, মুলই এনে জানাজার ফরে মুনাজাত মানা গরের, মাইয়্যত লই যে আল্লাহু রব্বি মুহাম্মদ নবী মানা গরের, আজানর আগে সালাতু সালাম দিতো ন দের, মিলাদুন নবীর জাগাত সিরাতুন নবী গইত্তো হর, হারগই যারগই গরি, বেগ্গুনরে হাবুডাবু হাবাই ফেলি। তহন মুরুব্বি অলে হদ্দে না, আঁরা বলদর ফোঁদত বারা বান্ধি দে উডা। ইন কিল্লাম রে, ইন মুলই ন, ইন আখেরি জমানার দাজ্জাল। তারফরে পাবলিক ফিরি আইস্যে আবার। আর নইলে হালাগাজির তালুকত্তুন সদু শুয়ারি ধান ইক্কা ন যাইতো না? এত ধান ছাড়া আছিল কি? এত তো টেঁয়াও ন আছিল, ধান আছিল দে। তাইলে ভুল আর ন গইজ্জো। শুদ্ধ তাইবে। আজি অনরা হইলজা ঠান্ডা অই দাঁড়াইলে মাদ্রাসা এক্কান ফাই ফেলিয়ো হুজুর কেবলার উসিলায়। মিলাদুন নবীরও অনরা গইত্তে লাইগ্গুন আজি বউত দিন। মাঝেদি সদর বদর অইলো, আবার আল্লাহ রসুলর পক্ষত্তুন ফেরত ফাইয়্যো। ইয়ান আল্লাহর কাছে শুকুর গরো, বড় গরি কও আলহামদুলিল্লাহ। রসুল জন্ম ন নে, না বলে কিয়া? রসুলর জন্ম হইলে গুনাহ অইবো। রসুল তশরিফ আইন্যে দে। এবেলা অনরে বুঝাই। রসুলর তো মা আছিল। নাম অইলদে আমেনা। নাম কি হইলে বাবা? আমেনা। বাফর নাম কি? আব্দুল্লাহ, হঅ না? হ্যাঁ, আব্দুল্লাহ। মা বাফ দুনু আছিল। তো বাফ ইবে, আব্দুল্লাহ ইবে, আব্দুল মুত্তালিবর বেটা। কাবা ঘরর মুতওয়াল্লি। হ্যাঁ, ফিছেত্তুন দিলে ভালো অইবো। এই, ঠিক আছে। কাবা শরীফর মুতওয়াল্লি। তই বড় মাইনষর ফোয়া তো, ফেতনির ফোয়া ন, আঁর রসুলর বাফ। বড় মাইনষর অস্ত্র শস্ত্র লই আঁর নবীর বাফরে ঘিরি ফেলাইয়্যে। তো হাডি ফেলাইয়্যে। আর ন মাইত্তো। কি দে, কি দে? ও ইলেকট্রিশিয়ান ইয়ে ন আইলে, ইতারাত্তে আইলে গরম ন লাগে, আঁত্তে লাগে। এক্কান বিছন কিনাই দি না, ঘর দুয়ারে। আর বহুত কিনে বাজান ফরিবো তো। ঠিক আছে। আরো কমাই দিন, বেশি দিলে একটা মাইকে ধরিবো দে। হ্যাঁ, হ্যাঁ, ঠিক আছে। যথেষ্ট। সালাত। হদে কি দোষ গইজ্জে হই ন ফারো? হদে না। হদে অনরে দেখিলে আঁরার কাবা শরীফর ভিতরে 360টা খোদা আছে দে, ইন দরত, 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 হাইতে সিতে ফরিকে যায়। জমিনর মাঝে লুড়িকে যায় গই। হদে মাইয়া নাই কেন কই? তাইন তো তোঁয়ারার খোদা তো উজল না, না বলা খোদা। হদে আঁরার খোদা কথা কইছে না বা? আর টেকা। হত এখানে গো, হদে না। তৈয়ার হাডি ফেলি। তৈয়ার হাডি ফেলিবে না, হদে। তহন বলে, হদে, অ খোদা, অনে আঁর হোয়ালত এক্কান আমানত আইজ্জো যে নূর ইয়ান রাতিয়া চলাফেরা গরিবার সমত আঁই গুরা দুনিয়া ফঅর অই যাইগই, আঁই শান্তি ফাই। আল্লাহ, আঁই যিয়েন্দি যাই এন্দি ইজ্জত সম্মানর বোরকা ফাই। আল্লাহ রে, এই নূরগান কি উদরাইতল্লাই আইজ্জো যেন আমানত। মাঝে ঝরি ফইজ্জে। ঝরি ফরি মত্তর, ইয়ান বলে, 18 বছর লইয়েরে নওজোয়ান অই গিয়ে বলে। বড় গরি হঅ সুবহানাল্লাহ। ইয়ান দি অনরা হয়তো হতান আশ্চর্য লাইবো। আঁই এক্কানা বুঝাই দি। এ বাসাইন দিন আমাইত্তু। ভলান্টিয়ার করে। মাথা দিল। يشكلون بأشكال مختلفة। ইতারা বিভিন্ন সমত বিভিন্ন সুরত লইত ফারে। তইলে জিনে যদি সুরত বদলিত ফারে, ফেরেস্তায় যদি সুরত বদলিত ফারে, আর আরে। এতল্লা শায়েরে হদ্দে, لباس آدمی پہنو اور جہاں میں آدمی جانا، مزمل بن کے آئے تھے، مزمل بن کے نکلیں گے۔ 70 জন বেগ্গুন বিছাই ফেলি। ইয়ান রসুল কয়েক মিনিটর ভিতর বিছাই ফেইল। ইয়ান রসুল জান, আঁই অনর হোয়ালর নূর এবং আঁই আখেরি জামানার নবী। আঁই আখেরি জামানার নবী। নূর এবং আঁই আখেরি জামানার। আরেকদিন আঁরে ডাক দি মত্তর। আঁই আদমর হোয়ালত আই বইস্যি, আল্লায় দোয়া কবুল গরি ফেলি। সুবহানাল্লাহ। হযরতে নূহ আলাইহিস সালাম 4000 ফুট ফানি উইট্টিল, গরম ফানি, এডে আড্ডি ফইজ্জন্ত দে شفیع آدم، نہ آدم یافت توبہ، نہ نوح از غرق نجینا۔ صلاۃ یا۔ মাঝে মাঝে 2-4 মিনিট বন্ধ অই, হতান বাদে বাদে দি। ইবা আরো বাড়াই দি। বন্ধ রাইকতাম হই দি। তক, তক, তক। অনে আত গরম লাগে আবার হইয়ুম। এক চা দিলেও ন অর আবার। আর ন ফারিত্তো। ফরে আইতো। আবার এবার খেয়াল মাইল, ইক্কা 1 মাইল। এন সমস্ত জিবরিল হদ্দে, হুজুর, আঁই এক্কানা গরি আইস্যি দে, অনরে সাহায্য গইত্তাম ফাইজ্জুম নি? হদ্দে, জিবরিল, কি সাহায্য গরিবে? হদ্দে, হুজুর, আগুনর কুণ্ডল বেড়াই মাইজ্জুম দে সোয়ার, এক সোয়ারে আগুন তো নিভিবো নিভিবো। পৃথিবীর মধ্যে অইলাম দে নবী। আঁই আজিয়া যদি তোঁয়াত্তুন সাহায্য লই, তইলে কিয়ামত ফইজ্জন্ত নবুয়তর ফোস্টান কলঙ্কিত অই যাইবো গই। তুঁই আইস্যো যেত্তে ন যাইয়ো গই, চাই থাকো। শুধু আঁই নবীরে এই আগুনর মাঝে ফেলাইলে আগুনর কি অবস্থা অইবো দে ইয়ান চাই থাইবো দে। বড় গরি হঅ সুবহানাল্লাহ। আস্তে গরি লুচি হাড়ি দি বড় গরি হঅ সুবহানাল্লাহ। আগুনর মাঝে আগুন ধঁ ধঁ জ্বলের। হুজুর বলে স্বাভাবিকভাবে আস্তে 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 দৌড়ি দাঁড়ি ন, উফ উফ হইয়ের ন, দ্রুত ন, স্বাভাবিকভাবে আঁডি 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 আগুনর হদ্দে জিবরিল, ফ্রিজত্তুন যদি হনো কিছু নেলে ইন কি ঠান্ডা না গরম? হদ্দে হুজুর ঠান্ডা। হদ্দে আল্লায় তো বাগানরে ফ্রিজ বানাই দিয়ে, ফ্রিজ, ফ্রিজ। কোরআন শরীফর আয়াত না? আগুন, তুই বরফ অই যা, তুই বেড়াইলিয়া ন গরিবি আজিয়া, তুই আদব রক্ষা গর। আঁর নূর নবীর নূর ইয়ান ইব্রাহিম খলিলর হোয়ালত আছে, বড় গরি হঅ সুবহানাল্লাহ। তো শায়েরে হদ্দে, আল্লামা শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি হদ্দে, آہ کہ لطف خویش را اظہار کند با خلیلش۔ ফুসাইতি আজি ফইজ্জন্ত হাডা ন যার। তো আতিক্কা ফেরেশতা অল বেগ্গুন বলে গুজরি হাঁদি উইট্যে, খোদা রে খোদা, অ খোদা, তোত্তে কি দরকার ফইজ্যে দে? ফসাদ গরি যেত্তে খবর অইয়্যে, তোঁয়ারে জরাইয়্যুম দে, তোঁয়ারে জবো গইজ্যুম বুলি হলি আইস্যিলাম দে। হদ্দে আব্বারে, আজিয়াত্তুন কিয়ামতর ফজর ফইয্যন্ত 1000 ইব্রাহিম খলিল বনিয়েরে, 1000 গান ছুরি লইয়েরে আঁরে ফোঁসাইলি, চামড়া হাডন তো দূরর হতা, এক্কা লোম হলে ফুজর অইতো। আজিয়া দুনিয়ার বাপ বেয়াগ্গুন বাঁচি গেইয়্যে, ফুত বেয়াগ্গুন বাঁচি গেইয়্যে দে, ওই রহমতর ভান্ডার নবীর হারনে। ইন ওয়াবি অলে হইবো না জীবনে? দেন শিশু গাছ। ফত্যি বছর ঠেলে ন দে? তো ঠেলে হাডি ফেলাইলে আবার ঠেলে দে না ন দে? এই, কিন্তু গাছ হাডি ফেলাইলে ঠেলে ফাইবে না? না। এতাল্লাই গাছ ঠেলে ভালা অই দে এক্কুন। তই উগ্গোর উগ্গো হইবো দে, ফাতেমার বাপ, তুঁইও খালা জিত্তালাগু জন্ম নিয়্যো ভাই, আঁইও জন্ম নিই। যশ খিয়াতি গইজ্যি, জন কি আছিল ভাই, বউত হাই, বউত ফাই, বউত হাই, বউত ফাই। ইমানর ওয়াজ ন গরিবো। আইয়ো না, কি হইতাম চাই? আহা। ও খোদা, তুই আঁর উঅর হডিল্যা গরি জমজমর ফানি দিলি, আঁই হডিল্যা ফরিক্কা দিবি, এডিল্যা এক্কান ফরিক্কা দে। আল্লায় তোর ফরিক্কাত ফাস গইজ্যুম, বড় গরি হ, সুবহানাল্লাহ। অনেক ব্যস্ততা দে, এই গাড়িত গরি রওয়ানা দি। অবা কথা খেয়াল গরন। আল্লাহ হর কি আর আইজিলিক্কা হর কি? আল্লাহ হর দে আঁর নবীর বংশধর। যুগে যুগে বেগ্গুন খোদারে সইদা গরিন্যা আছিল। সইদা গরিন্যা? আচ্ছা, আঁই এই অতি আশ্চর্য দে। তাইলে একদিন আলম শহরর প্রিন্সিপালে মসজিদর মইধ্যে ফোয়ালরে হদ্দে, বয়ানি সাবরে ছুরি মারি মারি ফেলিত ফারিবি দি, কতল গরিত ফারিবি বলে হন হন আছস আত তুল। তইলে অনে হতা খেয়াল গরন। এই, আঁই বুঝাইতাম চাইলাম দে, আব্বা, অনরে বক গরি ধরি আঁর দাদা লই যার গই দি কোরবানি দিবার লাই। অনরে কোরবানি দিবার লাই। হডে? জমজমর ফারত অনরে জরাই দিবো, তহন আল্লায় জমজমর ফানি দিবো। বড় গরি হ, সুবহানাল্লাহ। উট জরাতে জরাতে বলে 500 জরাই ফেলি। কি সোজা ব্যাপার, 500 উট জরাই ফেলি। আল্লাহ হদ্দে, ও জিবরিল, আব্দুল কবুল অইয়্যে দে এডিল্যা জবিহা, এডিল্যা কোরবানি, আঁই এডিল্যা কোরবানির গরদি দুনিয়াত আইস্যি দে, আনা ইবনুজ জবিহাতাইন। সুবহানাল্লাহ। অবাইন্দে না মাইত্যু। এ হত্তুন গুরো গুরো ফাই লর না। আব্বা, আঁই তো অনরা দেইখতাম ন। আঁই আঁর আম্মাজানর হাছে আমানত থাইক্কুম, এই সমত অনে আঁরারে ফেলাই যাইবেন গই। নুরিয়ান যাইয়েরে, আরেকটা হাছে আইয়ো। নুরিয়ান যাইয়েরে এই খোয়ালর মইধ্যে বলে বরাবর মিশি গেইয়্যে খোয়ালত, আব্দুল্লাহর খোয়ালত। ওই নূর ঝরি ফইজ্যিল দে, 28 বছর জোয়ান অইয়্যিল দে, নুরিয়ান আবার। এই ঘটনা দেখেন তো, মানে, বহুত দূর। সুন্দর ফোয়া দিয়ে দে, যেবার নাম আব্দুল্লাহ। অ বিবি, এডিল্লা সুন্দর ফোয়া মক্কা শরীফর জমিনত নাই, আঁর মনে অর দে গোডা আরবত নাই। অ বিবি, ইবারে 70 জন শত্রু ঘিরি ফেলে। হদে আব্দুল্লাহ যে সুন্দর ফোয়া, এডিল্লা উগ্গো সুন্দর মাইয়াফোয়া ন লাইবো না? বিয়া গইল্লে এডিল্লা উগ্গো সুন্দর ন লাইবো? ইবারে হদে কুফু। ইবারে কি হদে? কুফু। আব্দুল্লাহ যেইল্লা সুন্দর, এডিল্লা আরুগ্গো সুন্দর মহিলা মিলন, ইয়ান হদে কুফু। ঠিক না বেঠিক? স্বামী যদি হয়, আজি ইসতির ফানি উরমিক্কা যার। বাবা কবে দয়? আঁর জামাই যেন করে। কিন্তু আইজকাল এডিল্লা আছে না? আইজকাল বাড়াবাড়ি। তুই হইলে অইতো ন, নিচির মিক্কা যার দে। আইজকাল বড় নিয়ামত, বড় নিয়ামত। ইয়ান ন বুঝত দেরি, এলম ন কুলত দে, ন বুঝত দেরি। আইয়ুন কি হইতাম চাইলাম? কি বলে? কাবা ঘরত। আঁই অনরে আব্দুল্লাহর কাছে, আঁর তালরি তো দোয়া গজ্জি, আল্লাহ এক্কানা মুসিবত হাইট্টি টাইট্টি নে হ। না তোর আমরা রোগী, হাইট্টি না বাজি। অনর তালই অন্তরত্তুন দোয়া গরি তো। ওমা। দোয়া গইল্লে জিপ উঠি দুনোজন। ফরিস্তারে হইদ্দে, এত্তে জিপ চইলতো রোড বেদি। আঁই হইদ্দে, হডে যদ্দে ভাই? হদ্দে ভাই রে ভাই, রোয়াজারত যাইদ্দে। আঁই অনর হতা ন উনিয়েরে কিল্লা জাডার বাড়ি হাইলাম, মাইয়াফোয়া উগ্গো হোদালা ওয়া, এই আঁর বাজি গিয়ে গই। ইয়া, তাহলে অনে মরিলে, এ ফরিস্তারে আঁর হই। হদ্দে আঁই যদি, অনে যদি আগে মরো, আঁই অনল্লাই ছঅল জরাইয়েরে অইলেও, উরুর ভিতরে মরে ভাই, অনে জিয়ান হন ইয়ান না দাও। গোডা জেডে জেডে। বউত জন হদ্দে হতা ঠিক। বেঈমান চিন্নে দে একমাত্র বয়ানি সাব, আঁরা চিনি ন ফারি দে। আঁরারে হইবো দে চলো। মাইজভান্ডার রাখতে অইবো দে। চলো, রাহাতিয়া দরবার থাকতে অইবো দে। এই ডরে বলে চকুত ফানি দি দি, ফানি দি দি চেতন থাকে। চকুত ফানি দি দি, ফানি দি দি চেতন থাকে। রাইত যেত্তে গভীর অইয়্যে, সাইয়েদনা আব্দুল্লাহ ঘরর ভিতরে ঢুকুর দে। মা আমেনা খাতুনে বলে আস্তে গরি স্বামীর কদমত আত্তান দি চুমা খাই ফারে। আইবার রোজ যাইবি কুদি? জামাইর নাম সহজে ন হইতো। এ জামাইয়ে শিখাই দে, তুই আঁরে নাম ধরি ডাইক্কু। আস্তাগফিরুল্লাহ। হ্যাঁ, ডেভেলপ অইয়্যে দে। এই যে, আঁরে আঁর মৌলানা মতিউর রহমান নেজামী হইয়্যে দে। এই যুগর মাইয়াফোয়ারে জামাইর নাম হন ফরে ফান। এনে বিড়বিড়ে কই ফেলিবো, এনে বিড়বিড়ে কই ফেলিবো। বউরে নাম ধরি ডাকন সুন্নত। ইয়ান সোহাগ। আঁর নবী প্রত্যেক বিবি অলরে নাম ধরি ডাকতো। আঁরা বিবি অলরে নাম ধরি ডাকি। কিন্তু জামাইরে কই ফেলা দিয়ে ফরিয়ান। এর কেনে আতর ফোডো দিয়ে, নূর এক্কান দুধ দিয়ে। এবার হতা হইছে ইয়ান কেন গইজ্জো? তখন বলে, আমেনা খাতুনে আস্তে গরি অন্তর, يخرج من بين الصلب والترائب। কিন্তু তোরারে যেডিল্লা সৃষ্টি গইজ্জি, আঁর নবীর সৃষ্টি এডিল্লা ন। আঁর নবীর নূরকে নূর। বড় গরি কন সুবহানাল্লাহ। আচ্ছা হুজুর, তো চিনিত কেনে ফারে? نور على نور। ইন বুঝন ন ফারিবো না। বশর। প্রকৃতি বে নূর। এতল্লা হইদ্দে, রসুল চিনিবাল্লাই ইমান লাইবো, ইমান লাইবো। ইবা প্রকৃত, ইবা প্রকৃত ইমান ফাইবে। না যে স্যার ও সান ও সান। মাইয়াফোয়াইনে বলে গুই মারো, গুই মারো। আব্দুল্লাহ হদ্দে, কিরে? আজিয়া মাইয়াফোয়াইন আঁরে দেইত কেন ন ফারের? অইন্য দিন তো বিয়া গরিবাল্লাই প্রস্তাব দিতো। আচ্ছা, তো গইয়ুন ফুত্তা কাট্টো। হতা তো ঠিক। আঁই শাদি গইজ্জি দে হনো ইবারে ন হই। আঁই হালি আঁর বিবির কামরাত গেইয়ি দে হনো ইবারে ন হই। তে ইবা হতা অদে অদে হই। ঠিক আছে, যাইয়ুম গই। আঁই গেইয়ি গই, মুখ কালা। একদিন গেইয়ি গই, দুই দিন গেইয়ি, তিন দিন গেইয়ি, চাইর দিন গেইয়ি। আঁই মনে মনে বেশি হষ্ট ফাইদ্দে। ও বিবি, আঁর হোয়ালত এক্কান নূর আছিল দে, ওই নূরগান লইয়েরে রাতিয়া বাইরিলে ঘরর ফঅরি দিতো গই দুনিয়া, এই নূরগান লইয়েরে শান্তি ফাইতাম। ইয়া মাইয়াফোয়া নূরগান বলে তোঁয়ার হোয়ালত গেইয়ে গই। দুনিয়াত কোটি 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 মাইয়াফোয়া আছে, কিন্তু আল্লায় কেনে তোঁয়ারে নির্বাচিত গইল্লো দে? সাইয়্যিদুল কাওনাইন, ইমামুল আম্বিয়া, এহন আখেরি জামানার নবীর চান হইল্যা মাইয়াফোয়া, হ্যাঁ, বড় হইল্যা মাইয়াফোয়া, ইতারা আঁর এক এক প্রশংসা গরের। তই ইবা আজান দিতে যাইবো দে না? হডে দিবো দে? মাইকত গরি? ইয়েন শিখাইবাল্লাই আল্লাহ, আলে রসুল, হুজুর সাইয়্যিদ আহমদ শাহ শ্রীকুটি রাদিয়াল্লাহু তাআলা আনহু, এই জামিয়ার ভিত্তি দিয়ে দে, নুরুন নবীরে চিননর মতো বড় গরি হঅ সুবহানাল্লাহ। বকায়ে আসমান। আল্লাহ আসমান যেতদিন জিন্দা রাখিবা, আল্লাহরে এতদিন জামিয়ারেও জিন্দা রাখিবা। ইয়া এলাহি জিন্দা দারশ। হতবার হইলে, আজি ইন মধ্যে ফলে, সকালে, অনরা জামিয়ার ইয়ান শাখা, ইন্দি ফলে, অনরা নুনর, ফলে মাঠত থিয়াই ফরে না ন ফরে হঅ চাই? সবসে আওলা। আরা বছর যেডে ধান দিয়ে চইল দিয়ু, এডে এক্কানা ডাগদি যাই চাইয়ে তো, বহুমুখী, অত্তরমুখী, 40মুখী, 50মুখী, এডে ফেলাকো সালাম আছে না? এডে সবসে আলা ওয়ালা আছে না? তে কি ইজ্জত দে? বলদর ফোন্দত বারা বাইন্ধে দে নয় নে? জীবন না? গুনো অইবো এডে এগ্গুয়া টিঁয়া দিলে, উগ্গুয়া ফোয়া দিলে। গুনো অইবো দে। এডে উগ্গুয়া টিঁয়া দিলে, উগ্গুয়া ফোয়া দিলে। আচ্ছা। হ্যাঁ? হ্যাঁ। এতল্লাই অনরারে হইদ্দে খবরদার। হইলজা ঠান্ডা গরিবাল্লাই ফোয়া তুলিত তারা ফান। এডে 10 ক্লাস এহন অনবরত চলের। যদি আঁরা সুযোগ ফাই আরো দুই ক্লাস বাড়াইয়ুম। এই 10 ক্লাস চইলে ফোয়া ইবা ডঁর অই যাইবো। এই ডঁর ফোয়া ইবা তৈয়বিয়াতো ফরিত ফারিবো, জামিয়াতো ফরিত ফারিবো, ঠিক না বেঠিক? এই ডঁর ফোয়া ইবা আর অইন্য মিক্কা যন ফইত্তো। ডঁর ফোয়া ইবা এডে, এত্তুন আঁরা ডঁর গরি দিম। এডেয়ার ফন্না মানি জামিয়ার ফন্না। এডেয়ার চাল চলন, জামিয়ার চাল চলন। এডেয়ার আকিদা, জামিয়ার আকিদা। ইয়ান জামিয়ার মাসলাকর ভিত্তিতে মাদ্রাসা ইয়ান। আঁরার এ ডিহির ফারর মাদ্রাসা ইয়ান। মির্জা হোসেন মাদ্রাসা। মনে রাইক্কুন। সালাতু ইয়া হাবিবে কিবরিয়া নূরুন আলা নূর, শাহে আরদ ও সামা নূরুন আলা নূর, সালাতু ইয়া। আবাজান, আল্লাহর মাহবুব রসুল, ইবা, তো হদ্দে বিবি, ঠিক আছে, আঁই খুশি অইলাম, তোঁয়ার কাছে আই ফেলি নূর ইয়ান। আঁই এই নূর ছাড়া আর বাঁইচতাম ন। আঁই শহরে যাইয়ুম গই, তোঁয়ারে আঁই দোয়া গরি যাইর। 6 মাসর ভুতর বলে গেইয়ে গই। তার রসুলর নূর ইয়ান মা আমেনার কাছে বয়স 6 মাস, গেইয়ে গই। তই শ্বশুর আব্বা আব্দুল মুত্তালিবে হদ্দে, মা, আমা তুঁই আঁর ফুতর বউ, আমা তুঁই সম্ভ্রান্ত পরিবারর মাইয়াফোয়া, তুঁই আঁরারে ফেলাইয়েরে ন যাইয়ো গই মক্কা। জাতর হইন্যা ভাতে মরে, জাতর আফ গাতত মজে। তুঁই অমা ন যাইয়ো গই, থাকো। আর আঁই অমা তোঁয়ার খরচ, তোঁয়ার হানা ফিনা, থাকা হাওয়া বেক্কুনর সুব্যবস্থা গইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ। চাইতে দেরি নাই। তাই গেল, এবার নূর ইয়ানর বয়স 9 মাস অইয়্যে, 9 মাস, 9 মাস অইয়্যে, খেয়াল গরো। রজব, শাবান, রমজান, শাওয়াল, জিলকদ, জিলহজ, মুহররম, সফর, রবিউল আউয়াল। যেত্তে 9 মাস অইয়্যে, এই আতিক্যার রাতিয়া, গভীর রাতিয়া, হানে হানে উগ্গা আওয়াজ আইস্যে দে, আমেনা, আর ঘুম ন যাইয়ো, উডি যঅ, উজু কালাম বানাই, কাবা ঘরর উত্তর দি কোণত উগ্গা খাজুর গাছ দেইক্কা লাইগ্যো দে সেপারেট গরিয়েরে। ওই খাজুর গাছর গুরাত যাইয়েরে, খাজুর গাছর লই এক্কানা এলান দি বইয়্যো গই চাই অমা, বড় গরি হঅ, সুবহানাল্লাহ। এরে বলে এলান দি বইস্যে, চাইদ্দে মাইয়াফোয়া উগ্গার ফর উগ্গা আইদ্দে, বাজি এই সুন্দর ন। অমা তুঁই হন? হদ্দে বিবি হাওয়া আলাইহিস সালাম। হত্তুন? হঅ জন্নতত্তুন। অমা তুঁই হন? মরিয়ম আলাইহিস সালাম। হত্তুন? জন্নতত্তুন। অমা তুঁই হন? আঁই অইলাম দে বিবি আসিয়া। হত্তুন? জন্নতত্তুন। অমা অনরা হন? আঁরা বেগ্গুন জন্নতত্তুন হুরে গেলমান অল আইস্যি দে। কিল্লাই আইস্যো দে? অমা অনর বলে আজিয়া সৈয়দুল কাওনাইন ইমামুল আম্বিয়া তশরিফ আনিবো। ওরে আঁরা বেগ্গুন মিলাদুন নবীর উৎসব গরিবাল্লাই আইস্যি দে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, ঈদে মিলাদুন নবী। হ্যাঁ, মিলাদুন নবী গরিবাল্লাই আইস্যে দে বেহেস্তত্তুন, হত্তুন? তো পাকিস্তানত্তুন আইদ্দে ইয়ান দূর অই গেইয়ে দে না? মিলাদুন নবী গরিবাল্লাই পাকিস্তানত্তুন আইলে দূর ন অয়। কিল্লান গরি জ্বলি ফুরি ছাই যঅ দৌড়। সুন্নি বেগ্গুন এক থাইস। বেশি লড়াচড়া গইল্লে ওয়াহাবি অলে কিল দিবো। হযরত কেবলা গাউসুল আজম দরবেলাদে মশরিকি জনাবে আহমদুল্লাহ মাইজভান্ডারী কেবলা কাবার পীর মুর্শিদ, ইবা তো লাহোরত্তুন আইস্যে, সৈয়দনা আবু সালেহ লাহোরি সাব। হযরত শাহজালাল সিলেটি, ইবা ইয়েমেনত্তুন আইস্যে। আরে, আঁরার 12 উলিয়া বেগ্গুন আরবত্তুন আইস্যে, 12 উলিয়া। শাহ হাসান উলিয়া, মোহসেন উলিয়া, যিন আইস্যে রে। আবাজান, তইলে অলি আল্লাহর হনো বর্ডার আছে নাকি? নাই। গাউসুল আজম ইবার বাড়ি তো বাগদাদ শরীফ। তইলে ইবা ন মানিস। তোরে তো আসি আসি বানাই ফেলাবি। নূর নবী ইবার বাড়ি মদিনা শরীফ বা মক্কা শরীফ। তোরা ইবা ন মানিস, ইবা যেত্তে বিদেশি। তোরা উগ্গা আসি উসি এরে বানাই ফেলাবি। এসব কথা, এসব নোংরা কথা কেনে কইতে আরো আশ্চর্য থাকি দে। এসব নোংরা কথা ইনা ন কইস। অলি আল্লাহর বর্ডার নাই। আঁই আর অনত্তে ফ্লাইটত উডন ফরে আরেক্কান দেশত যাইবাল্লাই। অলি আল্লাহর ইতরে দেখো দেড়ে, ইতরে দেখি দে কাবা শরীফর ফইল্লার কাতারত নামাজ ফড়ে। ঠিক না? ঠিক। হ্যাঁ? তাহলে অলি আল্লাহ লইয়েরে আলোচনা সমালোচনা গইজ্জো। বরঞ্চ খুশনসিব, খুশকিসমত যে আঁরা উগ্গা আলে রসুল ফঅনর কারণে আজিয়া বাংলাদেশত ইমানর জোয়ার আইস্যে এবং বিশ্বর মাঝে বউত জুলুস অয়, কিন্তু চট্টগ্রামর মানুষ ধন দৌলতে ফইসাওয়ালা ন অইলেও এমন জুলুস গোটা বিশ্বরে দেখাই দিয়ে দে, 70 লক্ষ পৌঁছাই দিয়ে। এই জুলুস আর মিশরও বাইর গরি ন ফারে, এই জুলুস মালয়েশিয়ায় ন ফারে, এই জুলুস ইন্দোনেশিয়ায় ন ফারে। ইতারাও জুলুস গরে, কিন্তু পরিমাণে আঁরা বড়। ইয়ান আলে রসুলর সদকা। ইয়ান নুরুন নবীর আওলাদর প্রেম ভালোবাসা। ঠিক না বেঠিক? খাসার আলো টানাটানি ন গরিস, ইন ন কইস। অলি আল্লাহ বেগ্গুন আঁরার মাথার উঅর। হযরত কেবলা আঁরার মাথার উঅর। মাইজভান্ডারর সমস্ত অলি আল্লাহ আঁরার মাথার উঅর। আর পৃথিবীর যত বরহক অলি আল্লাহ আছে, বেগ্গুন আঁরার মাথার উঅর। বেগ্গুনর শ্রদ্ধা গরনি শিখো গই। বেগ্গুনর ইজ্জত গরনি শিখো গই। গুতাগুতি ন গইজ্জো। আলে রসুল আইস্যে দে, আজ 74 ইংরেজিত জুলুস শুরু গইজ্জে দে না। ব্রিটিশ পিরিয়ডত আইস্যিল দে আল্লামা সৈয়দ আহমদ শাহ শ্রীকোটি। British period. এ ফইয্যন্ত কিচ্ছু ন অইয়া, মাইজভান্ডারি মাহফিলত দুয়া উগ্গা ভাড়াটিয়া, পাকিস্তানি এজেন্ডা বাস্তবায়ন করতে দেব না। কি এজেন্ডা? ইবা কি এডে রাজনীতি গরিবার আইস্যে না? এ তো শরীয়ত তরিকতর হতা হইতেছে। এজেন্ডা অইলদে শরীয়ত তরিকত। এজেন্ডা তার কিছু নাই। ইবা কি হই ফেলাইলো দে বড় গরি পাকিস্তানি এজেন্ডা। ইন ভাড়াটিয়া মলই ন। হ্যাঁ, পাকিস্তানি এজেন্ডা বাস্তবায়ন গরি। আর উগ্গা হই ফেলাইলো, চট্টগ্রাম এটা আমরা কাউকে বর্গা দিই নাই। বাগা দিবার আগদি তোরা খতিয়ান আছে নি, চাগো শুনো। খতিয়ানর মালিক অইলে না বাগা দিবা, নাইলে বাগাও দর হুত্তুন। ওরা আরার ভাষা, ফারার ভাষা, শেখ ইউস, ফন্না নাই, গুন্না নাই, আউজুবিল্লাহ কথা গাল বেক অইয়ে রাখ মেল যাগই। তোরা মানে জেন আর কও না। তোরা বেগিন দরত আলী জামিয়াত আছে রে। Missile, missile. এডি এক্কান তোরার সামনে কয়েক হাজার তোরা এখন আসছিল। বিড়িলিয়া করে সিধে হয়ে যাবে। সালাতুন ইয়া চট্টগ্রাম বাগা দেদ্দে বলে। ইন বালা না। আঁরা বেয়াগ্গুনর অন্তরত্তুন, আর ইমাম শেরে বাংলা হুজুরে সমস্ত অলি আল্লাহর তারিফ গইজ্জে দে দেওয়ানে আজিজ। সবচাইতে বেশি তারিফ গইজ্জে দে হযরত কেবলা আহমদুল্লাহ মাইজভান্ডারী কেবলা। শেরে বাংলা হুজুর বেশি তারিফ গইজ্জে। আঁরার পীর মুর্শিদর ব্যাপারে যে লেখা লেইখ্যে, هرگز ندیدم در جهان। হদে পৃথিবীত বউত পীর দেইক্যি, এডিল্যা পীর আঁই আর জীবনত আঁর চোগুত ন ফরে, বড় গরি হঅ। এতল্লা ইমাম শেরে বাংলা উগ্গা হতা হইদ্দে, نام ناظم گر تو خواهی شیر بنگال بدان، منکران سنیہ را سیف برا بگمان۔ হে ওয়াবি মওদুদি রাফেজি খারেজি শিয়া মুতাজিলা অল, সুন্নি অলর বিরুদ্ধে একর কথা ন হবি, হইলে মনে গরিবি দে শেরে বাংলা তোরার লাই বুলি খোলা তলোয়ার, খোলা তলোয়ার। نام ناظم گر تو خواهی شیر بنگال بدان، منکران اولیاء را سیف برا بگمان۔ শিবির জামাত, মওদুদি ওয়াবি, ই খুব খারাপ। ইয়ত আজিয়া বউত আওয়ামী লীগ ফরিবারত গলই। উদ্দি সাইনবোর্ড আছে দে আওয়ামী লীগ, ভিতরে হাইব্রিড, এ মওদুদিও। ইয়ত আজিয়া জিন্দেগি অলরে ইন্দি ধ্বংস গরের, ঠিক না বেঠিক কও? তাল্লাই বউত, বউত আর দেখতে লাগুন। বউত আওয়ামী লীগর ঘরদি শিবির উঠ্যে দে। আবার খাইন ন ফারি, কে কে খাইন ন ফারি আওয়ামী লীগত ভর্তি অইয়্যে। ইনর নাম দিয়ে তারা হাইব্রিড। খেয়াল গরিবেন, ইন বিধ্বংসী যা। ইন জিন্দেগি অলরে ইন্দি ধ্বংস গরিবো। সাইদে আল্লাহর মাহবুব রসুল 9 মাস অইয়র, ইন্দি গেইয়েরে যেত্তে মা বইস্যে, মাইয়াফোয়া বেক্কুনে সোয়াগ কাডের বলে, চারিওদি ঘুরি ঘুরি, صل على رسولنا، صل على محمد، صل على حبيب، صل على অবাজি, সাইদে আর দেরি নাই। মা আমেনা হদ্দে, এডিল্যা আনন্দ উল্লাসর ভিতরদি হঠাৎ গরি আঁর ডান ঢাকদিত্তুন এক্কান নূরর তজল্লি জমিনত ফত্তে দেইক্যিলাম। ওই আসমানত বিজলি চমকিলে যেডিল্যা, এ দেখিলে এ দেখা ন যায়, এডিল্যা এক্কান নূরর তজল্লি ফত্তে দেইক্যিলাম আঁর এডোদিত্তুন বাইরতে। আঁই যারদি খেয়াল গরি চাইদ্দি, ইয়ানদি হনো হাডাও নাই, ইয়ানদি হনো ফাডাও নাই, ইয়ানদি হনো সিলাই গরাও নাই, লৌও নাই, ফানিও নাই, গাতও নাই, ফডও নাই, কিচ্ছু নাই। নূর বারিবেল্লা গাত লাইবো না বা। তখন দেখিলাম দে নূর এক্কান জমিনত ফরিয়েরে, মেডিত্তুন আসমান ফইয্যন্ত নূর উট্টুনি গিয়ে গই। এই নূর উট্টুনির উদ্দি দুইয়ান গুন্নি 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 কদম চামড়া বেরাই যারগই। হদে দুইয়ান কদম অইয়েরে যেত্তে মক্কার জমিনত থিয়াইয়ে, আল্লাহ হদে বন্ধু রে, এতদিন শহর ইয়ান আঁর হাছে দামি ন আছিল। যেত্তে অনর নুরানি কদম জমিনত ফইজ্জে, শহর ইয়ান আঁর হাছে দামি অই গেইয়ে। এহনো বন্ধু, এই শহরর কসম হাই ফেলাইলাম আঁই। لا أقسم بهذا البلد وأنت حل بهذا البلد. মা আমেনা হদ্দে, চামড়া বেরাতে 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 রান ফইজ্জন্ত আইস্যি। হঠাৎ গরি আঁর চোগত ঘুম আই গিয়ে। কিছুক্ষণ ফরে দুয়া শব্দ আঁর ঘুম ভাইঙ্গি কি? رب هب لي أمتي، رب هب لي أمتي، رب هب لي أمتي. ও মা, যাই চাইদ্দে গুরা ফোয়া উগ্গা কি সুন্দর। ইবা সইদা গইজ্জে দে জমিনত, নাকর আগা বাজাই, হোয়ালর আগা বাজাই। ইবা উলঙ্গ ন, وهو ملبوس بلباس الجنة. এই সুন্দর ফোয়া ইবা জন্নতর ফোশাক ফিন্দাইন্যা। বড় গরি হঅ, সুবহানাল্লাহ। তহন আঁত্তু আদর লাদ্দে, এন আদর ন, ফোয়া ইবারে আঁই ননাই গরিবেল্লাই দুঁর দি হোলত লইতাম। চাইদ্দে আঁই লইবার আগে আগে আসমানত্তুন দুইয়ান নুরানি আত আইয়েরে, ইবারে হোলত লইয়েরে যারগই গরি। আতর ভুতরে। ওবা, অনে হন? ফরিচয় দঅ, অনে হন? আঁর ফোয়ারে লইয়েরে হডে যাইতা লাইগ্যো দে? আঁই ননানি গইজ্জুম, আঁই আদর ন গইজ্জুম? এন হইতে হদ্দে আমেনা যে কামরাত্তুন বাইর অইয়ে, এ কামরাত গলি যঅগই তাড়াতাড়ি। আমেনা, তোঁয়ার হাম শেষ অইয়ে, গলি যঅগই। তুঁই আমেনারে, তুঁই কামরা ইয়ানত গলি যঅগই। তুঁই কেয়ার লগে হতাবার্তা ন হইবা 3 দিন। আমেনা, 3 দিন ভর তুঁই রোজা রাকিবা। 3 দিন ফরে তোঁয়ার আমানত ইয়ান আবার তোঁয়ার হোলত মইধ্যে, বুকুর মইধ্যে ফেরত আইবো। বড় গরি হঅ, সুবহানাল্লাহ। এই ঘর ইয়ান, অনরা মক্কা শরীফ গিয়ো না? ঘর ইয়ান দেইক্যো না? ইয়ান লাইব্রেরি বানাইয়ে সৌদি সরকারে। লাইব্রেরি বানাইয়ে, লাইব্রেরি। আঁর হুজুরর আইস্যে দে ঘর ইয়ান। তো হদে হডে নিল্লি? আরশত। হদে বন্ধু, আরশত লই আইস্যি দে তোঁয়ারে কিল্লাই জানো নি? দুনিয়ার মইধ্যে ফোয়া গেলে ইবারে আজান দিয়ন ফরে, একামত দিয়ন ফরে, কলমার মধু হাবান ফরে, ইবারে ফোশাক ফিন্দান ফরে, ও বন্ধু, ইবার নাম তোয়াই দিয়ন ফরে। আঁর বন্ধুরে নাম দিবো দে ইবা হন, আঁর বন্ধুরে মধু হাবাবি দে ইবা হন, আঁর বন্ধুরে আবার আজান দিবো দে ইবা হন? এতাল্লাই বেয়াগ্গিন আঁই খোদায় আদায় গরিবাল্লাই কুদরতর হোলত লই আইস্যি রে। আরশত। ও ফেরেস্তা, ফতাকা কার? হডে? বেহেস্তর দুয়ারত এক্কান কার, আরশর দুয়ারত এক্কান কার, ফেরেস্তা অলর কাবা বাইতুল মামুরত এক্কান কার। চলো আঁরা জুলুস গরি। এই বন্ধুরে লই বলে আল্লায় সর্বপ্রথম ফেরেস্তা অল লই জুলুস গইজ্জে দে। এই জুলুসত বলে 12,000 ঢইল্লা দরুদ শরীফ ফইজ্জিল, বড় গরি হঅ সুবহানাল্লাহ। এই হতা লেইক্কে দে তফসিরে ইবনে কাসির। 12,000 দরুদ শরীফ। এত্তুন 1000 দরুদ শরীফ দি ওজিফা বানাই দে। এত্তুন ওয়াবি অলে চুরি গরি ফেলাই দে রিয়া। ইবারে হইতাম দে দরুদ হাজারি। ওজিফা, ওজিফা। আল্লায় বলে 3 দিন বাদ জুলুস গইজ্জিল। এ জুলুস ইবা খোদার সুন্নত দে, ফেরেস্তার সুন্নত দে। আলে রসুলর মাধ্যমে আঁরা ফাই দে। আজিয়া জুলুস ইবা হক দে। ইবা দিন দিন বড় অর না ছোড অর, হঅ চাই? ইবা দিন দিন বড় অর না ছোড অর? ইবা নাহক অইলে এড়িলে জুলুস তো ভাই। আঁরা যে মুলুই অলে ফাত্তর মাইজ্জে দে, মাথা ফাড়ি ফেলাইয়ে, মারে, গাড়ির মইধ্যে 20-30 জনর মাথা ফাড়ি ফেলাইয়ে। আঁরা যারে মাদ্রাসার উঅরত্তুন ফাত্তর মাইজ্জে দে, নাজিরহাট্টি অলে। আচ্ছা, ইতারা সামদিয়া দুর্গা পূজা ন গইজ্জে? হাটহাজারীর মাদ্রাসার সামদি দুর্গা ন গইজ্জে? উগ্গা তালা মাইজ্জে না? ভিতরে ভিতরে কি বুঝো? তলে তলে দুনোজন এন্দু, তলে তলে দুনোজন কি? তে এন্দুর মাইয়াফোয়া বিয়া গরন জায়েজ আছে না? তে তলে হইদ্দে ন আইতে। তে তলে তলে এন্দু, তে জুলুসরে তালা মারে। ইতে কিন্তু দুর্গারে ন মারে, ঠিক না? ইন মাঝে উগ্গো মন্দির আছে, হাটহাজারীর মধ্যে আল্লাহ বাঁচাইয়ে। মন্দিরে বেতুগ্গো দলা ন মারে। 1.5 মাইল দোন দিয়া গেলে শেরে বাংলা হুজুরর মাজারত ফাত্তর মাইজ্জে দে দুটি। ইন অনরাত্তু চেতন অন ফরিবো। তই আইজা জুলুস, এত বড় বড় মাদ্রাসা নাই কিয়া? এই মধ্যিখান গুরমিক্কা মাদ্রাসা, 10 ক্লাস অইয়ে দে, ইয়ানত্তুন উত্তর আঙ্গুনিয়ার জোড়া জুলুস অই গিয়ে কিয়া? আহলে রসুলর নজর আছে দে, বড় গরি হঅ সুবহানাল্লাহ। আহা, 12 তারিখের দিন বলে, রবিউল আউয়ালর 12 তারিখের দিন ফজরত আঁধারর ফরে, সুবহে সাদেকর টাইমত আমেনা খাতুনর বুকর ভিতর চাইদে হোল ভরা ফোয়া উগ্গো দিয়েরে গিয়ে গই। হোল ভরা ফোয়া। সুবহানাল্লাহ। এই ইবা 12 তারিখ, ইবা ক তারিখ? আর 9 তারিখ রসুল দুনিয়াত আইস্যে, তশরিফ আইন্যে, কিন্তু আল্লায় নিয়েরে 3 দিন আরশত রাই দিয়ে। এতাল্লাই দুয়া রেওয়ায়েত আছে। 9 তারিখ রসুল দুনিয়াত তশরিফ আইন্যে, 12 তারিখ রসুল দুনিয়াত তশরিফ আইন্যে। এই দুনো রেওয়ায়েতর আমল গইত্তো যাই, আহলে রসুল হঅর দে ঠিক আছে, 9 तारीख पर भी अमल किया जाएगा, 12वीं तारीख पर भी अमल किया जाएगा। 9 তারিখ ঢাকা জুলুস গরো, 12 তারিখ চট্টগ্রামত গরো, বড় গরি হঅ সুবহানাল্লাহ। ওই না জুলুস অইয়ে না, ইয়া? এই যে 12 তারিখ আইস্যি, আঁর মওলানা মকবুল সাব তারা, মওলানা মকবুল সাবর আগে যারা বুড়ো বুড়ি আলেম অল আছিল, ইতারা এডিলে গেরামে গেরামে ওয়াজ গইল্লে, ইয়া নবী সালাম আলাইকা হইবার আগদি তারা হইতো দে, 12वीं रबीउल अव्वल की सुबह सादिक के वक्त में हमारे रसूल करीम रऊफ रहीम नूर मुजस्सम इस दार फानी में ज़हूर जलाल फरमाया। এতাল্লাই এই জুলুস, এই সামদি অইতে মেম্বর সাব তারা, মওলা ইউসুফ তারা, বেগ্গুনে মিলি বেশি ন গেলেও এইত্তুন এই রোডদি রাজারহাট ফইয্যন্ত যাইবেন, রাজারহাটত্তুন ঘুরিয়েরে আলম শাহ ফারাদি এই ফইয্যন্ত আইবেন। এগ্গো জুলুস, এই ফারার ফোয়া বুড়ো বেগ্গুন লই ঘুরিবেন। বুইজ্জন? দেইবেন অনরা, অনরার মাইয়াফোয়া মরদফোয়া, আঁরা তো এরদি গলি ন ফারে, আঁরা তো বড় রোডত থাকি। এই গুরা গুরা রোডত মাইয়াফোয়া লই এন্দু ওয়ালা বুইজ্জে হইবো দে, ও বইন, আজিয়া হন দিন হইত ফারো নি, মুসলমান অলর মহানবী আইস্যিল দে দিন ইবে। এন্দু ওয়ালা। সামদি অইতে জুলুস গরিবো। ফোঁরার মাঝে জুলুস আতাশ অয়। ইতারা আবার একটা মাইজভান্ডারি আছে, আঁরার হুজুর আছে। তে ইতারা, সৈয়দ শামসুল হুদা সাহেব হুজুর আছে। ইতা এডে ফোঁরা দুয়া চারগো জুলুস অয়। ফোঁরা। আরো গরিবেন জুলুস। তইলে এই জুলুস গইল্লে লাভ কি অইবো? হুজুর, লাভ কি অইবো? সৈয়দনা সিদ্দিক আকবর হদ্দে, من أنفق درهما في مولود النبي صلى الله عليه وسلم, যদি রসুলর মৌলুদত কিয়া 1 দেরহাম খরচ গরে, 1 দেরহাম খরচ গরে রসুলর মৌলুদত, كان رفيقي في الجنة, ও মানুষ ইবে বেহেস্তর বন্ধু অইবো দে আঁই সিদ্দিক আকবরর লয়। আঁই সিদ্দিক আকবর হন জন্নতত থাইক্কুম হইত ফারো নি, যে জন্নতত আল্লার পেয়ারা রসুল থাকিবো, বড় গরি হঅ সুবহানাল্লাহ। বেহেস্তর বন্ধু অইবো হদ্দে। এতাল্লাই এশক প্রেমে হাছে যাইত ফারে দে। বেশি এবাদতে হাছে যায় দে ন। এশক প্রেমে যায় দে। এই এশক প্রেম ইয়ান বড় এবাদত, বড় গরি হঅ সুবহানাল্লাহ। আর নইলে আলেম বউত আছিল, বেগ্গুনে কি শেরে বাংলার দরজা ফাইয়্যে না? আলেম বউত আছিল, বেগ্গুন কি মুফতি ওবায়দুল হক নঈমীর দরজা ফাইয়্যে না? আলেম বউত আছিল, বেগ্গুন কি নঈমুদ্দিন আল কাদেরী অইত ফাইজ্জে না? এশক আর প্রেম, মহব্বতে হাছে লই যায়। আজিয়া অনরার ভিতরে এই মহব্বত আছে দে, অনরা যে এই সুন্দর টেকা ফইসা দি গরু কিনি, ও দুয়ো কিনি ফেলাই দে গরু, দুয়ো প্রায় 2.5 লাখর উঅরে। 2,75,000। মেম্বার সাব তারা জিন্দেগিত ইজ্জতর বোরকা ফরিধান গরিবেন দে। বেইজ্জত আল্লায় গইত্তো ন। ইমানদারল্লাই ইজ্জত। ওয়ালিল্লাহিল ইজ্জাতু ওয়া লিরাসূলিহি, ইজ্জত আল্লাহর লাই, ইজ্জত রসুলর লাই, ওয়ালিল মুমিনিনা, ইজ্জত মুমিনর লাই, ওয়ালাকিন্নাল মুনাফিকিনা লা ইয়ালামুন, মগর মুনাফিক অক্কলে ন জানে দে ইজ্জত কার লাই। ইজ্জত সম্মান ফাইবা দে নবীরে মহব্বত লইলে, নবীরে দোস্ত অন্তর রাখিলে। যারাত্তে সারা বছর নমাজর লয় সম্পর্ক নাই, সারা বছর মিলাদ কিয়ামর লয় সম্পর্ক নাই, ইতারা বড় গরি আইয়েরে মিলাদুন্নবী নেতৃত্ব দিলি, ইয়ান ধ্বংস অন ছাড়া হনো উফায়। এই মিলাদটান আইয়েদ্দে বছর দরকার আছে না নাই? এই মিলাদটান আইয়েদ্দে বছর আরো বড় গরি দরকার আছে না নাই? আছে। এই বছর আঁর কাছে যাইয়েরে মেম্বার সাব হদ্দে, হুজুর, কেন গইত্তাম, অনরে লাগেদ্দে হুজুর আঁত্তে। আরে আঁরে লাগিলি, মগরিবর তো ফাইজ্জুম না, কেন গইত্তাম, আঁত্তে আর জাগা নাই। আরো 6 মাস আগে দেখা গইল্লে, অনরার মন মজিম সময় বেয়াই দিত ফাইজ্জুম। কিন্তু আঁরা হঠাৎ গরি আইলে তো ফাইত্তাম ন। তো আঁই হইদ্দে, ইনশাআল্লাহ, বয়ানি সাব ওয়াজ গইল্লে মগরিবর তো মানুষ দেইবান দে প্যান্ডেলত। যেট্টা আছে খালাস, তাহলে এট্টা আই যাইবো। এডে যেট্টা আছে, এট্টা আই গিয়ে, তো আর কেন গইত্তাম। এদ্দুর দূরত্তুন চঅ, আঁর ভাই মুজিব সদর, আঁর গাউসিয়া কমিটির সিনিয়র সহসভাপতি, আঁর আইয়ুব ভাই গাউসিয়া কমিটির সিনিয়র সহসভাপতি, আঁর বাজি লোকমানর বাপ, এই বারাকার মালিক, আঁর সালি আমার সওদাগর, গাউসিয়া কমিটির বউত উচ্চ পদর মানুষ, বেগ্গুন আই গিয়ে। মারহাবা কও না, মারহাবা কও। এই মিলাদত যারা যেডিল্লা গরি নিয়ত গইজ্জে আল্লাহ ইতারে, এদিনে এই মির্জা হোসানিয়া মাদ্রাসাত টিঁয়া তুলির। ফোয়া উগ্গুয়া আইয়েরে হদ্দে, আঁর মার ক্যান্সার বেরাম ভালা অই গিয়ে নিয়ত গইজ্জি দে। জুলুসত টিঁয়া দিবো নিয়ত গইজ্জি দে হুজুর। কিন্তু আঁই গরিব মানুষ, 3 বছরে 5000, 5000 দিত ফাইজ্জুম দে হুজুর। খোদার কসম, আঁই হইদ্দে তুই তইলে এক্কানা মাইকত হ, তোর মার ক্যান্সার বেরাম ভালা অই গিয়ে দে ইয়ান। মির্জা হোসানিয়া। ক্যান্সার বেরাম ভালা অয়। কেয়াত্তু ফুজ্জি ন অয়। প্রবাসত্তুন আইস্যো। 12-14 বছর ইয়ে ডাক্তরর বাড়ি বাড়ি দুঁরো। 90,000 টিঁয়ার ফরীক্ষা দের। অ খোদা, তুই আঁরে উগ্গুয়া জানর বদলে জান। এক্কান জান আঁই তোল্লাই দিয়ুম। আল্লাহ, তুই আঁরে এক্কান জানর বদলে জান দে, হোলর লই খেলাধুলা গইত্তাম। আল্লাহ রে, বড় গরি মামলা মকদ্দমা চলের। আঁই কিন্তু হকর উঅরে আছি, আঁরে ঘুরত দে। আল্লাহ, আঁই তোর পেয়ারা রসুলর মাহফিলত জানর বদলে জান দিয়ুম। তুই হাকিমর কলম।